ވަރަށް ބިޒީ ޝެޑިއުލްއެއްގަ އުޅޭތީ، އާއްމު ކަސްޓަމަރުންނަށް ހަމަ ފަސޭހަ ވާނެ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ އެޕް މެދުވެރިކޮށް ކުރުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ވިސްނުމެއް. އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން ދަނީ. އެހެންވީމަ، އެއީ ސަޕްރައިޒެއް އެބައޮތް މިރޭ ކަސްޓަމަރުންނާ ހަމަޔަށް ފޯރުކޮށްލަދޭން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ސަޕްރައިޒަކީ ކޮބައިކަން ބަލާލަން އަޅުގަނޑު ވެސް ބޭނުން. އެހެންވީމަ، އެންމެ މި ފުރަތަމަ ވެސް ރަމީޒް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ތި ހުރިހާ މައުލޫމާތު ދެއްވާ އަޅުގަނޑުމެންނަށް މި ސްކްރީނުވެސް ބަދަލުކޮށްދެއްވި ކަމަށްޓަކާ. ހަމަ އިރުއިރުކޮޅާ ކާރުވެސް އެބަ ގޮވާލާ ދެއްތޯ އަޅުގަނޑުމެންނަށް. ނަސީބުވެރި ފަރާތަކީ ކޮބައިކަން ހޯދަން ބޭނުން ވާތީ. އެހެންވީމަ މި އެ ސަޕްރައިޒަކީ ކޮބައިކަން ބަލާލަމާ ހިނގާތޯ ދެއްތޯ. އެހެންވެ މިހާރު ސަޕްރައިޒަކަށް އަވަސް އެޕުން މިފަހަރު މި ތައާރަފް ކުރަނީ އަވަސް އެކްސްޕްރެސް ސަރވިސް. އަވަސް އެކްސްޕްރެސް ލޯންޗް މި ސެގްމެންޓް މިހާރު މި ކުރިން މި ގެންދަނީ. އެއީ އަޅުގަނޑުމެން މި ޑެލިވަރީތަކަށް ފަސޭހަކޮށްދިނުމަށްޓަކާ އެކި އެކި ޕެކޭޖްތައް އެއްތަނުން އަނެއްތަނަށް އެހެން ފޯރުކޮށްދިނުމަށްވެސް ލުއިފަސޭހަކަމެއް ގެނުވާދީ، އަޅުގަނޑުމެންގެ މި ބުރަ އަވަދިނެތި ދިރިއުޅުމަށްވެސް ފަސޭހަކަން ކަށަވަރުކޮށްދޭން ވެގެން ގެނެސްދޭ އެއްބައެއް. އެހެންވީމަ، މިހާރު މީތި މި އަވަސް އެކްސްޕްރެސް ވަނީ ބީޓާ ޓެސްޓިންއަށްވެސް ހުޅުވާލާފަ. އަދި ބައެއް މި ކަސްޓަމަރުންގެ ފީޑްބެކާ އެއްކޮށް އޭތި އިތުރަށް ތަރައްގީ ކުރަމުން ދާ ވަރަކަށް ދެން އޭތި މި އެހެން މަރުހަލާތަކަށް ގެންގޮއްސަ އާއްމުންނަށް އެއްކޮށް ހުޅުވާލާނީ. އެހެންވީމަ، ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަދިވެސް ނަންބަރުތައް ހަމަ ރޯލް ވަމުން އެ ދަނީ. އެހެންވީމަ، މި އަމިއްލަ ނަންބަރުވެސް ފެނިދާނެ މިތަނުން. އުއްމީދަކީ އެއަށް ހުއްޓޭނެ ކަމަށް. ހަމަ ހުރިހާ ބޭފުޅުންގެ ވެސް އުއްމީދަކަށް ވާނީ އެކަމާ މެދު އެއްވެސް ޝައްކެއް ނެތް. ދެން މިހާ ހިސާބަށް އައިއިރު، އަވަސް އެޕުން މިވަނީ އެތައް މޭލުގަލެއް ކަޑައްތުކޮށްފަ ކަމާ މެދު ވެސް އެއްވެސް ޝައްކެއް ނެތް. އެއީ މީ ހަމައެކަނި އެއްވެސް ކަހަލަ ގޮތެއްގަ. މި ދެން މި ވީޑިއޯ ކޮޅަށް ފަހު އެ ބަދަލުކޮށްލަން. ނުލާހިކު ފަސޭހަ ހިދުމަތެއް ކޮންމެސް ވަރަކަށް ފެނިއްޖެ ދެއްތޯ މިހާރު އޭގަ މަސައްކަތް ކުރާނީ ކިހިނެއްކަން. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ފޯން އެޕްލިކޭޝަންތަކަކީ އުނދަގޫ އެއްޗަކަށް ނުވާނެ. އެހެންވީމަ، ހަމަ އޭތީގެ ބީޓާ ޓެސްޓިން ނިމޭ ހިސާބުން، އާއްމުންނަށް ހުޅުވާލެވޭ ހިސާބުން، އެއީ ވަރަށް ބޭނުންތެރި ހިދުމަތަކަށް ވާނެ ކަމާ މެދު އެއްވެސް ޝައްކެއް ނެތް. ދެން ކޮންމެ ގޮތެއް ވިޔަސް، ޓެކްސީ އެޕަކުން ފެށި ކަމުގަ ވިޔަސް، މިހާރު މިވަނީ ވަރަށް ބައިވަރު މޭލުގަލުތަކެއް ކަޑައްތުކޮށްފަ. ބީއެމްއެލްގެ ޕާޓްނަރޝިޕާ އެކީގަ މިހާރު މި ހިސާބަށް އައިއިރު މި ވަނީ މި ކާޑުން ވެސް ދަތުރުތަކަށް ޕޭކުރެވޭ ހިދުމަތް ތައާރަފްވެފަ. އޭގެ އިތުރަށް ދެން މި ވަނީ މި ކޭޝް އޮޕްޝަން މެދުވެރިކޮށް ހަމަ އެކައުންޓް ނަންބަރު، ޑްރައިވަރުގެ އެކައުންޓް ނަންބަރު ކޮޕީ ކޮށްލާފަ، ޕޭސްޓް ކޮށްލެވޭ ގޮތް ވެސް މަގުފަހި ކޮށްދީފަ. ދެން އޭގެ އިތުރަށް އެންމެ ވަރުގަދަ ފީޗަރއަކަށް ތައާރަފް ކޮށްފަ މި ވަނީ ކޯލް މާސްކިން. އެއީ 1630 ނަންބަރު މެދުވެރިކޮށް އެކަނި ހަމަ އަޅުގަނޑުމެންނަށް މި ޑްރައިވަރުންނަށް މުހާތަބު ކުރެވި، ޑްރައިވަރުން އަޅުގަނޑުމެންނަށް މުހާތަބު ކުރެވޭ ގޮތަކަށް އޭތި ކުރިއަށް ދިޔުން. ދެން މިހާރު މި ހިސާބުން އަޅުގަނޑުމެން މަޑުމަޑުން މި ޖެހިލަނީ ޑްރައިވަރުންގެ ޓެސްޓިމޯނީއާ ހިސާބަށް. އެހެންވީމަ، ޑްރައިވަރެއްގެ ތަޖުރިބާ އަޅުގަނޑުމެން އަޑުއަހާލަމާ ހިނގާތޯ. މި އެޕުގަ މަސައްކަތް ކުރާ އަވަސް އެޕުގެ ޑްރައިވަރެއްގެ ތަޖުރިބާއެއް. އަސްލު މި ދާއިރާއިން އަހަރެން ފުރަތަމަ ވަނީ 2016 ހިސާބުގަނޑުގަ. ދެން އަބަދުސް ބޭނުންވޭ މި އެކެ ހިދުމަތެއް ވިޔަސް ގާތުން ހިދުމަތް ދޭ ކޮންމެސް ކަމެއް ކޮށްލަން. ދެން އާމްދަނީ ވެސް ލިބޭ ކަމެއް. ދެން އެގޮތަށް ބެލިއިރުގަ އަސްލު މި ވާ އެއްޗަކީ ޓެކްސީ ކުރުން މިވަނީ ދެން ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް ސަޅި ކަމަކަށް. އެހެންވީމަ އޭރުން ފެށިގެން ހަމަ މިކަމުގެ ތެރޭގަ މި އުޅެވެނީ. ވަރަށް ސަޅި ހަމަ. މި ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ގޮތަށް އޭރުގަ ދެކިގެން ވަރަށް ކުރާ ހިތުން ކުރަން ފެށި ކަމެއްވީމަ. ދެން އެއީ ދެން އަނެއްހެން، އަނެއް މި މީހަކު ވަކި އެއްޗެއް ބުނެގެން ބަޔަކު އެއްޗެއް ކިޔައިގެނެއް ނޫން. ހަމަ މިކަން ރައްޔިތުންނާ ހިދުމަތެއް ކޮށްދިނުމުގެ ބޭނުމުގަ ހިދުމަތް ކުރަން ބޭނުންވި ކޮންމެސް ދާއިރާއެއް. އެހެން ވެގެން އަސްލު. ހަގީގަތުން މިވާ ގޮތަކީ ފުރަތަމަ އަހަރުމެން މި ޓެކްސީ ފެށިއިރުގަ އޭރުގަ ސެންޓަރުން ދަތުރު ދޭނެ ދޯ. މިހާރު ސެންޓަރުން ގުޅާފަ ބުނީމަ މި ދަތުރު ނަގަން މި ދަނީ އޭރުގަ. އެކަމަކު މިހާރު މި ޒަމާން ބަދަލުވެގެން އައިސް މިހާރު އަވަސް ރައިޑު، މި އަވަސް ރައިޑުގެ މި އެޕް ފުރަތަމަ ތައާރަފް އެހިސާބުން ފެށިގެން މިވާ ގޮތަކީ އެޕުން މި ދަތުރު މި. ކުރީގަ ވިއްޔާމު ސެންޓަރުގަ އިންނަ ހަތަރު ފޯނަށް ގުޅަން ޖެހޭ. ނޫނީ ތިން ފޯނަށް ގުޅާނެ. ގުޅާއިރު ގިނަ ފަހަރަށް އެ ހިދުމަތް ހޯދަން ގުޅާ މީހާއަކަށް އެ ހިދުމަތް ނުލިބޭ ފަހަރު ވެސް އާދޭ. އެއީ ވަރަށް ބައިވަރު މީހުން އެ ހިދުމަތް ހޯދަން ގުޅާނެ. ފޯނުތައް ހުންނާނެ ބިޒީވެފަ، ލައިން ބިޒީވެފަ. އެކަމް މިހާރު މިވާ ގޮތަކީ މި އެޕު އައުމާ އެކީގަ ރަށުގަ ހުރެގެން ވެސް މާލޭގަ ހުންނަ ރަހުމަތްތެރިޔާއަށް ދަތުރު ހޯދަދެވޭ އެޕު. އެއީ ކިހާ ސަޅި ކަމެއް. ދެން އެގޮތަށް އެ ހަމަ ވަރަށް ހިތްހަމަޖެހޭ އަސްލު. އަސްލު މީ ރާއްޖޭގަ އިނގޭ މީ ޓެކްސީ ކުރުމުގަ ހަމަ ރެވޮލިއުޝަނެއް ގެނައި އެއްޗެއް އަވަސް ރައިޑަކީ، އަވަސް އެޕަކީ އިނގޭ. އަސްލު މި ފީޗާސްތަކަށް ބަލާއިރު މިސާލަކަށް ބުނަންޏާމު ވަރަށް ގިނަ ފަހަރަށް އެބަހުރި ވަރަށް ދެރަ ގޮތްގޮތް ވެފަ. ހަގީގަތުގަ މިސާލަކަށް ހިދުމަތް ހޯދާ މީހާ، ހިދުމަތް ލިބިގަންނަ މީހާ މި ދިމާ މިސާލަކަށް ރާއްޖޭން ބޭރުން އަންނަ މީހާ. ކުރީގަ ބައެއް ފަހަރަށް އެއްކަލަ ލާރި ނެތް ކަސްޓަމަރުން އަރައިގެން ދެން އެ ލާރި ހޯދަން ވަރަށް އުނދަގޫވޭ އޭރުގަ ވެއްޖެ. އެކަމް މިހާރު ވިއްޔާ މިވާގޮތަކީ އެމެރިކާގަ 20 އަހަރު ވަންދެން ދިރިއުޅެފަ އަންނަ މީހާގެ ވެސް އެއްކަލަ އެޕުގަ ކާޑުގެ މި ފީޗާސް އިނީ މިވާގޮތަކީ އޭގެން އޭނަ ޕޭ ކޮށްލެވޭނެ. ކާރުގަ އިންނަ ޑްރައިވަރު ޕިން ކޯޑު ޖެހުމާ އެކީގަ އޭނައަށް އިންނާނެ ޕޭ ކުރެވިފަ. އެއީ ދެން ވަރަށް ސަޅި ކަމެއް. ދެން އަނެއް ކަމަކީ މިހާރު ކުރީގަ ވިއްޔާ މި ޖެހެނީ ގަނޑެއްގަ އެކައުންޓް ނަންބަރު ލިޔެގެން، ނޫނީ އެކައުންޓް ނަންބަރު ކިޔާދީގެން، ނޫނީ އެކައުންޓް ނަންބަރު ހިތުދަސްކޮށްގެން ކަސްޓަމަރުންނަށް ކިޔާދޭން. އެކަމް މިހާރު މިވާގޮތަކީ ކަސްޓަމަރު އެ ދަތުރު ނެގުމާއެކީގަ އެޕުގަ އިންނާނެ އެކައުންޓް ނަންބަރު. އޭނަ އަމިއްލަ ކޮށްލާނެ، ޑްރައިވަރަށް ފެންނާނެ، އެޕުން ފެންނާނެ، ހަމަ ނޮޓިފިކޭޝަން މެސެޖު ހުރިހާ ގޮތަކަށް އިނގޭނެ ޕޭ ކުރީމަ ޕޭ ކުރިކަން. އެހެންވެ މިގޮތަށް ވަރަށް ސަޅި ހަމަ، މި ވަރަށް ސަޅި ކަމެއް މީ. އަލަށް ނިކުންނަ ކުދިންނަށް އަސްލު ބުނަން އިނީ މި ހަމަ ޒުވާނުން ނިކުންނަންވީ. މިހާރުވެސް މި ދާއިރާގަ އަނެއް ބުނަންޏާމު ހަމަ 85%އަކީ ހަމަ ޒުވާނުން، ޒުވާން ކުދިން. އެއީ ޕާޓް ޓައިމް ކޮށްވިޔަސް އަދި ފުލް ޓައިމް ކޮށްވިޔަސް ހަމަ ޒުވާން ކުދިން މީ ދާއިރާއަށް އަދިވެސް ގިނަ ނިކުންނަން. އެއީ ސަބަބަކީ މީ އަސްލު ރައްޔިތުންނަށް ދެވޭ ވަރަށް ރަނގަޅު ހިދުމަތެއް މީ. ވަރަށް ގާތުން ހިދުމަތް ދެވޭ، ވަރަށް ސަޅި ކަމެއް މީ. އާމްދަނީ ވެސް ލިބޭނެ ހަމަ ރަނގަޅަށް މަސައްކަތް ކޮށްގެން ހަމަ ވަގުތު ހޯދަން. އަނެއްކާ ޕްލަސް މީގަ މިވާގޮތަކީ ވަރަށް ގިނަ ކުދިންނަށް މިހާރު މި ދިމާވާ މައްސަލައެއް މީ ވަޒީފާގަ ފްލެކްސިބިލިޓީ. އެއަށް ބަލާއިރު ވެސް އަސްލު ބޭނުން ވަގުތަކު މިހާރު މިސާލަކަށް މިސްކިތަށް ނަމާދަށް ދާން ބޭނުން. ހަމަ ނަމާދު ވަގުތު ޖެހުނީ ފައިބަންވީ އޮން ޓައިމްއަށް. ކާން ފައިބަންވީ. އާއިލީ ކަމެއްގަ ވިޔަ ފައިބަންވީ. ފައިބާފަ އަރާ އަނެއްކާ ހިދުމަތާގެން ކުރިއަށް ދާންވީ. އެހެންވެ އެގޮތަށް ބެލިޔަސް މީ ވަރަށް ފްލެކްސިބަލް މަސައްކަތެއް. އެހެންވީމަ އަސްލު ހަމަ ޒުވާނުން އަންނަންވީ. އާމްދަނީ ލިބޭނެ ހަމަ ކުރިއަށްދާން ރަނގަޅު މަސައްކަތެއް. ސަޅި ހަމަ. ދެން މި އަސްލު އަވަސް އެޕުގަ، މި އަވަސް އެޕަކީ އިނގޭ މި ހަގީގަތުގަ މި ޒުވާން ކުދިންކޮޅެއްގެ ވަރަށް ހިތްވަރުގަދަ މަސައްކަތް. ދެން މި ފުރުސަތުގަ ހަމަ މި ހުރިހާ ކުދިންނަށް މުޅި އަވަސް ޓީމަށް މުޅި ފްލީޓަށް ހަމަ ހިތްވަރުދޭ ހަމަ ސާބަސް ދެން ހަމަ މި ކުރާ މަސައްކަތަށް. ދެން އަޅުގަނޑުމެންގެ ހަމަ ހުރިހާ ޑްރައިވަރުންނަށް ވެސް. އެންމެ އެޕަކުން ވެސް ދިރިއުޅުން ބަދަލު ކޮށްލާނެކަން ސާބިތު ވެއްޖެ. އެހެންވީމަ އެތައް ބައިވަރު ޑްރައިވަރުންނަކަށް، އެތައް ހާސް ކަސްޓަމަރުންނަކަށް މި ވަނީ އެންމެ އެޕެއް، އެންމެ އެޕަކުން މި ފޯރުކޮށްދޭ ޕްލެޓްފޯމަކުން ނުހަނު ބައިވަރު ލުއިފަސޭހަތަކެއް ލިބިފަ. އެހެންވީމަ އަދިވެސް އެހެން ޑްރައިވަރެއްގެ ތަޖުރިބާ އަހާލަމާތޯ. އަޅުގަނޑު ޓެކްސީ ދާއިރާ ވަންނަތާ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު މިވީ. ދެން މި ކަމަކީ ހަމަ ރައްޔިތުންނަށް އަސްލު ހިދުމަތް ކުރުމުގެ ބޭނުމުގަ ހަމަ އަނެއް ނިކުތް ދާއިރާ. ދެން އަސްލު މި ކަމަކީ މި ޓެކްސީ ދާއިރާއަކީ ހަމަ ވަރަށް ރަނގަޅު ދާއިރާއެއް ހަމަ މަސައްކަތް ކޮށްލަން. ދެން އަޅުގަނޑަކީ ޕާޓް ޓައިމްކޮށް މި ދާއިރާގަ މަސައްކަތް ކުރާ ބޭފުޅެއް އިނގޭތޯ. މިހާރު ފުރަތަމަ މި އަވަސް އެޕް އަޅުގަނޑުމެން ބޭނުންކުރާން ފެށިއިރު، އަނެއް ކުދިކުދި މައްސަލަތައް ހަމަ އާދޭ. ދެން އެހެންނަމަވެސް، ކުރިޔާ މިހާރާ ބަލާއިރު ހަމަ މިހާރު ވަރަށް ބޮޑުތަން ހަމަ އަނެއް އެޕްލިކޭޝަން ހަމަ ރަނގަޅޭ ބުނެވޭނެ އިނގޭތޯ. އެއީ ކުރީގަ ދެން ކުދިކުދި ކަންކަން ދިމާވޭ. ދެން އެހެންނަމަވެސް މި އެޕްލިކޭޝަންއަކީ މި 100% ދިވެހި ކުދިންގެ އުފެއްދުމެއް. ދެން އެހެންވީމަ އަސްލު މިހާރު ރާއްޖޭގަ ބޭނުން ކުރާ ހަމަ އެންމެ ފުރިހަމަ އެއް އެޕޭ ބުނެވޭނެ އިނގޭތޯ. ނަމްބަ 1 ހަމަ އަވަސް އެޕް. މިހާރު ފުރަތަމަ އަޅުގަނޑުމެން އަވަސް ރައިޑް އެޕްލިކޭޝަންއަކީ ހަމަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބޭނުން ކުރަމުން އައި އެޕްލިކޭޝަން. ދެން އެހެންނަމަވެސް އޭގެ ފަހުން މި މުޅިން އާ އެހެން އެޕެއް މި އަވަސް އެޕް ކިޔާ އެޕެއް މި އުފެއްދީ. ދެން މި ކުރީގެ އެޕްގަ ނެތް ކިތަންމެ ފީޗާސްއެއް މި ފަހުގެ އެޕްގަ މިހާރު އެބަހުރި. އެ މިސާލަކަށް ހަމަ ފީޗާސްތަކަށް ބަލާއިރު، އަނެއް އެޕްލިކޭޝަން އަނެއް ދަތުރެއް ކޮށްލާފަ އެބަ އިނދޭ ތިން ގޮތަށް ޕޭ ކުރެވޭނެ. އެ މިސާލަކަށް އެއްގޮތަކީ ކޭޝް، އަނެއްގޮތަކީ އޮންލައިން ޓްރާންސްފާ، ދެން އަނެއްގޮތަކީ އަނެއް ކާޑު އެޕްލިކޭޝަނަށް އަނެއް އެޑުކޮށްލާފަ އިނީމަ ކާޑު ތުރޫކޮށް ޕޭމަންޓު ހަމަ އެބަ ހަދާލެވޭ. އެހެންވީމަ މިހާރު މި ރާއްޖޭގަ ހަމަ މި ބޭނުންކުރާ އެއްވެސް އެޕެއްގަ ނެތް ކިތަންމެ ފީޗާސްއެއް މި އަވަސް އެޕުގަ އެބަހުރި. އެއީ އަވަސް އެޕަށް އަޅުގަނޑު އަސްލު މި އެޕް ރަނގަޅޭ މި ބުނާ ހަމަ އެންމެ ބޮޑު ސަބަބަކީ. މިހާރު އަނެއް އަވަސް އެޕްގަ މިހާރުވެސް މިސާލަކަށް ދިމާވާ ކުދި ކުދި މައްސަލަ. ދެން އަޅުގަނޑުމެން ކޮމްޕްލޭން ކޮށްލީމަ އެ އަވަސް ޓީމުން ހަމަ ވަރަށް އަނެއް އަވަހާ އެކަމަށް ހައްލެއް ގެނަސްދޭ. ދެން އެހެންނަމަވެސް މައިގަނޑުކޮށް ހަމަ މި ކުދިކުދި މައްސަލަ މި އަންނަނީ އިނގޭތޯ. އަނެއްހެން ހަމަ ވަރަށް އަވަހާ އެ މައްސަލައެއް ހައްލުކޮށްދެއްވާ އަވަސް ޓީމުން. މީ ހަމަ އަނެއްހެން މި އާމްދަނީ ހޯދަން ވެސް ހަމަ ރަނގަޅު މަސައްކަތެކޭ ބުނެވޭނީ. ދެން އަނެއް އުސޫލުން ބަލާކަމަށް ވަންޏާމު ރައްޔިތުންނަށް ހިދުމަތެއް ދިނުމަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ ހަމަ މި ފުރުސަތުގަ އަޅުގަނޑު ދަންނަވާލަނީ ޒުވާން ކުދިންނަށް. މީ އަސްލު ހަމަ ޒުވާނުން ނިކުމެ ހަމަ ކުރަން ވަރަށް ރަނގަޅު މަސައްކަތެކޭ. އެއީ މި އަނެއްކާ ހަމަ އެކަށީގެންވާ އާމްދަނީއެއްވެސް ހަމަ ލިބޭ މަސައްކަތެއް. އަނެއް އުސޫލުން ބަލާއިރު، އަނެއް އަމިއްލަ މިނިވަންކަން މަތީ ހުރެ މީހެއްގެ އަޅުވެތިކަމެއް ނެތި ކުރަން ހަމަ ވަރަށް ރަނގަޅު މަސައްކަތެއް. އާދެ، މިހާރު ކޮންމެއަކަސް މިއޮތީ މިރޭގެ އެންމެ ސަސްޕެންސް ވަރުގަދަ ވަގުތުކޮޅާ ބައްދަލުކޮށްލާފަ. އެއީ އަޅުގަނޑުމެން މިހާރު މިއުޅެނީ މި އަވަސް އެޕުން ކުރިޔަށް ގެންދިޔަ ރައިޑް އެންޑް ވިން ޕްރޮމޯޝަންގެ ނަސީބުވެރި ފަރާތަކީ ކޮބާކަން ހޯދަން. އެހެން މިހާ ހިސާބުން ނަސީބުވެރި ފަރާތުގެ ނަންބަރަށް މި ހުއްޓާލަނީ. އަޅުގަނޑުމެންގެ އަވަސް އެޕް ރައިޑް އެންޑް ވިން ޕްރޮމޯޝަންގެ ނަސީބުވެރި ފަރާތަކީ 7949099. 7949099. މިހާރު 16:30ން އެބޭފުޅާޔާ ކޮންޓެކްޓް ކުރުމުގެ މަސައްކަތް ކުރިޔަށް އެބަ ގެންދޭ. އެހެންވީމަ، މި ކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް އެ ނަސީބުވެރި ފަރާތާ ވާހަކަ ދައްކާލުމުގެ ފުރުސަތު ވެސް ލިބޭނެ ކަމަށް. އެހެންވީމަ، އެ ހިސާބަށް އެ ކޮންޓެކްޓް ކުރެވެންދެން އަޅުގަނޑު މިހާ ހިސާބަށް މި ދައުވަތު ދެނީ އަވަސް މި ހިދުމަތުގެ އެންމެ ގިނަ ދުވަސްވީ، އެންމެ ގިނަ ދުވަސް ވަންދެން މަސައްކަތް ކުރެއްވި މުވައްޒަފަށް. މި ހަމަ ފަހުރުވެރި ވަގުތުކޮޅެއް އިނގޭތޯ. އަވަސް ހިދުމަތުގެ އެންމެ ގިނަ ދުވަސް ވަންދެން މި ހިދުމަތުގެ މަސައްކަތް ކުރެއްވި މުވައްޒަފް. އެހެންވީމަ، އަޅުގަނޑުމެން އެ ނަސީބުވެރި ފަރާތަށް ގުޅެންދެން ކުޑަ ތައާރަފެއް. މުސްތަފާ، މިހާރު ކިތަން އަހަރު ވެއްޖެތޯ މި ހިދުމަތުގަ މަސައްކަތް ކުރައްވާތާ؟ މަސައްކަތް ކުރާތާ މިހާރު މި 32 އަހަރު. 32 އަހަރު ވެއްޖެތޯ؟ އެހެންވީމަ މި ދިޔަ ގާތްގަނޑަކަށް މި 30 އަހަރު ތެރޭގަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސް ދެއްތޯ މި އޮތީ. އަވަސް އެޕުން ކޮބާތޯ އެންމެ ބޮޑަށް ފޯރުކޮށްދިން ލުއިފަސޭހަ ކަމަކީ؟ މިއަދު އަޅުގަނޑު އެންމެ ފުރަތަމަ ޝުކުރު އަދާކުރަން އަވަސްގެ އެމްޑީއަށް. މިއަދު އަވަސް ކުރިއެރުމާ އަދި މި ލިބުނު ކުރިއެރުންތަކަކީ އަސްލު މިއަދު އެމްޑީގެ ހިތްވަރާ އަދި މުވައްޒަފުންގެ ހިތްވަރު. އަޅުގަނޑު މި މަސައްކަތް ފުރަތަމަ ފެށީ މި އެހެން އެޕްތަކަކުން ފަށައިގެން މި ހިސާބަށް އާއިރުގަ މިއަދު އަވަސް އެޕް ތައާރަފްވެގެން އޮޕަރޭޓަރެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ލުއިތައް ލިބިފަވޭ އޮޕަރޭޓަރަކަށް ބަލާއިރު. ދެން އަނެއްކަމަކީ މަގުމަތީގެ ރައްކާތެރިކަމާ މި ކަސްޓަމަރުންގެ ރައްކާތެރިކަން އަވަސް އެޕުން ފުރިހަމައަށް ލިބިގެންދޭ. އަޅުގަނޑު ހަމަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލާނީ ކަސްޓަމަރުން އެއްވެސް ވަރަކަށް އަތްނަގައިގެން ދަތުރު ނުނަގާށޭ. އަވަސް އެޕް ޚިޔާލު ކުރާށޭ. ހަމަ މި ފުރުސަތުގަ އަދިވެސް ހަމަ އަވަސް އެޕުގެ އެމްޑީއަށް ހަމަ ވަރަށް ޝުކުރު އަދާކުރަން. ޝުކުރު ހައްގެއް ނޫންތޯ؟ މިހާ ހިސާބުން މި އާދެވުނީ ވެސް ކިހާ ބުރަ މަސައްކަތަކުންތާ. އެހެންވީމަ މިހާރު މި އެ ކަސްޓަމަރުންނަށް އެ ފޯރުކޮށްދޭ ރައްކާތެރިކަމާ އެކީގަ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑު ވެސް މަގުމައްޗަށް ނުކުމެ ހަމަ ތި ވިދާޅުވި ގޮތަށް އަތްމައްޗަށް ނަގައިގެން ކާރު ހުއްޓުވާ، މި ހުއްޓުން މިހާރު ހުއްޓުމަކަށް އަތުވެއްޖެ. ވަރަށް ފަސޭހަކަމާއެކީގަ ބުކް ވެސް ކޮށްލެވޭ. ދެން ކޮބާތޯ މި އެޕު ބޭނުންކުރަން އިސްކަން ދޭން ހުރިހާ ކަސްޓަމަރުންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުން ދޭނެ މެސެޖަކީ؟ މި އެޕުގެ އިންނާނެ ރައްކާތެރިކަމުގެ ހުރިހާ ފީޗާސްތަކެއް. އެއީ އެންމެ މުހިއްމު އެއް ކަންތައް. ކަސްޓަމަރެއްގެ އެއްޗެއް ގެއްލުނަސް، އަދި ކަސްޓަމަރަކަށް މި ހަނދާން ނެތިގެން އެއްޗެއް ބޭއްވުނަސް، އެ ލިބުމުގެ ފުރުސަތު އޮންނާނެ. އަދި ރާއްޖޭން ބޭރުގަ ހުރެފަވެސް ހަމަ ދެންމެ ވާހަކަ ދެއްކިހެން ހަމަ ގުޅާލާފަ އެޕުން ޖަހާލައިގެން އެ ދަތުރުކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އެހެންވީމަ މި ހުރިހާ ފީޗާސްތަކެއް އެކުލެވިފަވާ އެޕަކީ ހަމައެކަނި އަވަސް އެޕު. އެހެންވީމަ ރާއްޖޭގެ ހުރިހާ އެންމެން ވެސް އަވަސް އެޕު ހަމަ އިޚްތިޔާރު ކުރަންވީ. ހުރިހާ ކަސްޓަމަރުން ވެސް އިރާދަކުރެއްވިޔާ ވަރަށް ރައްކާތެރިކަމާއެކު ކުރިއަށްދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ހަމަ މި އެޕު ބޭނުންކުރަން ހަމަ އިތުރު ހިތްވަރެއް ވެސް އަޅުގަނޑަށް ވެސް ލިބިގެން ހިނގައްޖެ. ހަމަ ތިޔަބޭފުޅުންނަށް ވެސް އިތުރު ހިތްވަރެއް ލިބިގެން ދިޔަ ކަމަށް ޔަގީން. މިހާރު މި އަޅުގަނޑުމެންނަށް ގުޅާލެވުނުތޯ ނޫންތޯ ޔަގީން ކޮށްލަން ބޭނުން. 7949099 ނަންބަރުގެ ވެރިފަރާތަށް މީ ވަރަށް ތާރީހީ މޮޅެއް. އިރުއިރުކޮޅާ މި ކާރުވެސް އެބަ ގޮވާލާ. އެހެންވީމަ އެބަ މި ބައްދަލު ކޮށްލަން ވެސް ބޭނުންވޭ. އެހެންވީމަ ކޮންމެވެސް ކޮންޓެކްޓް ވިތޯ ނޫންތޯ ބަލާލަން ބޭނުން. 16:30ން އަދި ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން 16:30ން ހަމަ ގުޅާ ވެރިފައި ކޮށްފަ، މި ނަސީބުވެރި ފަރާތަށް މި ކާރު ހަވާލު ކުރުން ކުރިއަށް ގެންދާނެ ވާހަކަ ހުރިހާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. ދެން ކޮންމެއަކަސް މިހާ ކުލަގަދަ އިވެންޓެއް ކުރިއަށް މި ދެވޭނީ ވަރަށް ބައިވަރު ފަރާތްތަކެއްގެ އެއްބާރުލުމާ އެކީގަ. އެހެންވީމަ އަވަސް އެޕުގެ ސްޓާފުން މި ކުރެއްވި ބުރަ މަސައްކަތަށް އަދި އޭގެ އިތުރަށް އެމްޑީ ވެސް ކުރައްވާ ބުރަ މަސައްކަތްޕުޅާ އެކު މި އަޅުގަނޑުމެން ޑްރައިވަރުން ވެސް ކެނޑި ނޭޅި 24 ގަޑިއިރު ހަމަ މި އެޕުގެ ހިދުމަތް ހުރިހާ ކަސްޓަމަރުންނަށް ފޯރުކޮށްދެމުން އެގެދާ ގެންދެވުމަކީ އަޅުގަނޑުމެން ހިތުގެ އަޑިން ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ ހިދުމަތެއް. މިއީ ގައުމީ ހިދުމަތެއް ކަމާ މެދު އެއްވެސް ޝައްކެއް ނެތް. އެހެންވީމަ ހުރިހާ ޑްރައިވަރުންނަށްވެސް، މި އަވަސް އެޕްގެ އިސް މެނޭޖްމަންޓަށްވެސް، އަދި އޭގެ އިތުރަށް މި ޕްރޮމޯޝަންގަ ބައިވެރިވި ކަސްޓަމަރުންނަށް އަދި އިތުރު ބައިވެރިންނަށްވެސް ހިތް ފަށްފަށުން ޝުކުރު އަދާކުރަން. އަދިވެސް އެއްފަހަރު މި ގިވްއަވޭގެ އެއްވަނަ ހާސިލްކުރި މި ކާރު ނިސާން ނޯޓް އޯރާ ހާސިލް ކުރެއްވި ބޭފުޅާއަށް މުބާރަކްބާދީ އަދާކުރަން. ދެން މިހާ ހިސާބުން ލައިވް ބްރޯޑްކާސްޓަށް ބައިވެރިވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ދުރާ ގާތުން ބެއްލެވި އަޑުއެއްސެވި އަދި މި ހިދުމަތް ބޭނުންކުރައްވާ ބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު އަދާކުރަން. މިހާ ހިސާބުން މި ސެގްމަންޓް ކުރުކޮށްލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.